హాయ్ ఫ్రెండ్స్ అందరికీ ఈ వీడియోలో మనకి సైడ్ స్టాండ్ స్ప్రింగ్ సాగిపోతే ఎలా రిపేర్ చేసుకోవాలో చూపిస్తాను. చూసారు కదా, ఇక్కడ సైడ్ స్టాండ్ స్ప్రింగ్ సాగిపోతే మనకి స్టాండ్ అనేది ప్రాపర్గా పైకి వెళ్తే మనకి గోతులో పడ్డప్పుడు కానీ అది లూజ్ సౌండ్ అనేది టక్ టక్ మన సౌండ్ అయితే వస్తుంది. దానికైతే స్ప్రింగ్ అయితే తీసుకోవాలి. స్ప్రింగ్ తీసుకున్న తర్వాత మనకి కటింగ్ ప్లేయర్ ఉంటుంది కదా, కటింగ్ ప్లేయర్ ఎలాగా పొడవుగా ఉంది కదా, అటువైపు అయితే స్ప్రింగ్కి కొద్దిగా ఆ ముక్కనైతే కట్ చేసుకోవాలి. కట్ చేసి జస్ట్ మనం మామూలుగా నార్మల్గా ఎలా ఉందో అలా కొంచెం బెండ్ చేసుకుంటే సరిపోద్ది. బెండ్ చేసుకున్న ఎక్కించేసుకుంటే ఎటువంటి ప్రాబ్లం ఉండదు. చూపిస్తాను చూడండి. మనకి ఫుల్ టైట్ అన్నది అయిపోద్ది. ఎటువంటి స్ప్రింగ్ చేంజ్ చేయగలదు, ఎటువంటి ఇబ్బంది ఉండదు. మనకి సింపుల్ ప్రాసెస్. వీడియోని అయితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.